މާލެ ފެހިކުރުމުގެ ޕްރޮޖެކްޓްގެ ތެރެއިން ބޮޑުތަކުރުފާނު މަގުގަ ކަދުރުރުއް އިންދީ މިދިޔަ އަހަރުގެ މޭ މަހު. މި ޕްރޮގްރާމްގެ ދަށުން މާލޭގަ 200އެއްހާ ކަދުރުރުއް އިންދި. ރުއްތަކުގެ އަގު ވަކިން އެނގެން ނެތްނަމަވެސް، 300އެއްހާ މޭވާ ގަހާއެކު ޖުމްލަ އަގު 2 މިލިއަނަށް އަރާ. ރުއްތައް އިންދުމުން އެކަން ކަމުދިޔަ ބަޔަކާ އެއީ ބޭކާރު ހަރަދެއްކަމަށް ގަބޫލުކުރި ބަޔަކު ތިބި. އެކަމަށް ސަޕޯޓް ކުރި މީހުން ބުނީ ކަދުރު ރުއްތައް އިންދުމުން ބޮޑުތަކުރުފާނު މަގުން ދުއްވާލާފަ ދާއިރު އަބޫދާބީ މަގެއްގެ އިހުސާސް ކުރެވޭ ކަމަށް. ނަމަވެސް މިހާރު ރުއްތަކުން ފެންނަނީ ވަރަށް ހިތާމަވެރި މަންޒަރެއް. މަޑުމަޑުން ރުއްތަކުގެ ފަންތައް މަރުވަމުން ދަނީ. ކަމުގެ ތަޖުރިބާކާރުން ބުނާގޮތުގަ ސަބަބަކީ ރުއްތައް އިންދި ގޮތާއި ތަން. ނަމަވެސް ސިޓީ ކައުންސިލުން އަދިވެސް ބުނަނީ ރުއްތައް ފޯދޭނެ ކަމަށް.